డ్రగ్స్ నిర్మూలన పోరుయాత్రలో భాగంగా అక్కనపేట మండలంలో జనగామ, అంతకపేట, కట్కూరు, కన్నారం గ్రామాలలో జేఏసీ మరియు ఐకేపీ మహిళా సంఘాల ఆధ్వర్యంలో అవగాహన సదస్సులు నిర్వహించడం జరిగింది. తెలంగాణ సాంస్కృతిక కళాకారులు పాటలతో చైతన్యం కల్పించారు. అనంతరం జేఏసీ కన్వీనర్ కవ్వ లక్ష్మారెడ్డి మాట్లాడుతూ డ్రగ్స్ వల్ల జరిగే అనర్థాలు, లోక జ్ఞానం లేనటువంటి విద్యార్థులకు నూతన జీవితాలను ప్రారంభించే యువత ఈ డ్రగ్స్ను అంటిపెట్టుకొని రేపటి దేశానికి పాలకులుగా, ఉద్యోగులుగా, రాజకీయ నాయకులుగా, పారిశ్రామికవేత్తలుగా ఎదగవలసిన యువత అర్థాంతరంగా చనిపోవడం కుటుంబాలలో విషాదాన్ని నింపుతుందన్నారు. జేఏసీ కో కన్వీనర్ మేకల వీరన్న యాదవ్ మాట్లాడుతూ సమాజాన్ని పట్టి పీడిస్తున్న సమస్య డ్రగ్స్ అని, ఆరోగ్యంగా, ఆర్థికంగా, సామాజికంగా కృంగిపోవడం ఈ దేశానికి మంచిది కాదు. జేఏసీ కో కన్వీనర్ డ్యాగల సారయ్య మాట్లాడుతూ ఒకవైపు దేశానికి పాకిస్తాన్, చైనా, ఆఫ్ఘనిస్తాన్ దేశాలతో యుద్ధం పొంచి ఉంటే మన దేశాన్ని కాపాడుకోవలసిన యువత మత్తుకు బానిసలై చనిపోవడం దేశ శక్తిని కోల్పోతున్నామని అన్నారు. తెలంగాణ అంబేద్కర్ సంఘం రాష్ట్ర ప్రధాన కార్యదర్శి చేప్యాల ప్రకాష్ మాట్లాడుతూ పోలీస్, నార్కోటిక్, ఎక్సైజ్ శాఖలు డ్రగ్స్ని అరికట్టడానికి ప్రయత్నిస్తున్నప్పటికీ అది ఇంకా విజృంభించి పల్లెల దాకా వచ్చింది కాబట్టి సమాజంలో ఉన్న ప్రతి వర్గం పార్టీలకు అతీతంగా ఏకమై డ్రగ్స్ను నిర్మూలించినప్పుడే యువతను కాపాడుకున్న వాళ్ళమవుతామని అన్నారు. జేఏసీ నాయకురాలు కోడూరి శ్రీదేవి మాట్లాడుతూ యువత డ్రగ్స్కు దూరంగా ఉండాలని, చదువుకు దగ్గరై జ్ఞానాన్ని పెంచుకోవాలని అన్నారు. కార్యక్రమంలో జేఏసీ అక్కనపేట మండల ఇన్ఛార్జి వేముల జగదీష్, జేఏసీ నాయకులు తాళ్లపల్లి జగన్, తాళ్లపల్లి ప్రభాకర్, ఏపీఎం శ్రీనివాస్, సీసీలు గొర్ల తిరుపతి, గిరిమల్ల రాజు, శ్రీలత, చంద్రమౌళి, నాయకులు వేల్పుల రాజు, బీఎస్పీ హుస్నాబాద్ అసెంబ్లీ అధ్యక్షులు వల్లపు పరశురాములు, కాంగ్రెస్ గ్రామశాఖ అధ్యక్షులు కాసబైన రవి, అంతకపేట గ్రామ కాంగ్రెస్ అధ్యక్షులు సురేందర్, ముకుందరెడ్డి, తెలంగాణ సాంస్కృతిక సారథి కళాకారులు సౌమ్య, అరుణ, శంకర్బాబు, భాస్కర్, మనోహర్, మహిళలు పాల్గొన్నారు. కార్యక్రమంలో భాగంగా అంతకపేటలో రమాబాయి అంబేద్కర్ వర్ధంతి సందర్భంగా నివాళులర్పించారు. ఏకాగ్రత కోల్పోయి ఒంటరైతవురను మతి స్థిమితమేవోయి మాయమైతవురను చిగుళ్ళ వ్యాధులు వచ్చి సిక్కుల పడుతవురను రక్తపోటు వచ్చనంటే రాలిపోతవురను